ఎస్, ఇప్పుడు నేను మీకు నెక్స్ట్ ఒక ఇంట్రెస్టింగ్ ప్లాన్ చూపిస్తా. దట్ ఈస్ మనకు చాలా ఇష్టం కదా చాక్లెట్స్ అంటే. ఓకే, సో ఆ చాక్లెట్స్ అసలు ఏ ప్లాంట్ నుండి వస్తాయి అనేది చూద్దాం. చూడండి, ఐ వుడ్ లైక్ టు షో. సి, కనిపిస్తుంది కదా, దిస్ వన్. దిస్ ఈస్ కోకో ప్లాంట్ అండ్ దిస్ ఈస్ ఎ కోకో ఫ్రూట్. ఓకేనా, సో దీన్ని మనం లోపల ఎంటైర్ బయట కనిపిస్తున్న ఈ యొక్క పీల్ నుండి కాదు, లోపల సీడ్స్ ఉంటాయమా. ఐ విల్ ట్రై టు షో యూ. బ్రేక్ అయితే బాగున్నా. ఓకేనా, ఈ యొక్క ఫ్రూట్ లోపల సీడ్స్ ఉంటాయి. ఓకే, ఆ సీడ్స్ మనం నీట్ గా రోస్ట్ చేసి సపరేట్ చేసి, ఓకే, సెగ్రిగేట్ చేసిన తర్వాత నీట్ గా రోస్ట్ చేసి దాన్ని పౌడర్ చేసుకుని నెక్స్ట్ వీల్ యూజ్ ఇట్ యాజ్ ఎ చాక్లెట్ పౌడర్. ఓకే, దట్ ఈస్ ద న్యాచురల్ చాక్లెట్ పౌడర్ అండ్ ఇట్స్ వెరీ బిటర్ ఇన్ టేస్ట్. చాలా అంటే చాలా చేదుగా ఉంటుంది. సో దాని నుండి ఇంకా రిఫైన్ చేస్తూ మనకి ఇంకా అడిషనల్ గా మనకి కొన్ని షుగర్స్ యాడ్ చేస్తారు, సో దట్ ఆ స్వీట్నెస్ అనేది వస్తుంది. ఓకే, దిస్ ఈస్ ద కోకో ఫ్రూట్, యూ కెన్ సీ హియర్. ఓకే, థ్యాంక్ యూ.